네, 공감복지 라디오 임주연의 아름다운 동행 우리 집 한방주치 시간입니다. 언제 무더위가 지나갔냐고 걱정하던 것이 엊그제 같은데 벌써 말복도 지나고 아침 저녁으로 선선한 바람이 부는 가을이 다가왔습니다. 가을이 오면은 날씨가 건조하고 찬바람이 불기 때문에 무더운 여름에 찬 음료나 음식 등을 많이 먹고 많은 땀을 흘려서 호흡기가 약한 분들은 감기가 잘 걸리고 기침을 하게 되는데요. 심하면 천식으로 진행이 돼서 일상생활이 어려운 분들도 있습니다. 그래서 이 시간에는 다양한 기침의 종류와 치료법에 대해서 알아볼 텐데요. 한방에서는 양방과 다르게 어떻게 기침의 종류를 나누고 치료하는지 자세히 알아보는 시간을 갖도록 하겠습니다. 자, 오늘도 우리 집 한방주치 부천 대웅한의원의 원장이신 이은기 박사님과 함께 하겠습니다. 박사님 안녕하세요. 예, 반갑습니다. 네. 한방에서는 기침의 종류를 어떻게 나누는지요? 예, 우리 한의학에서는 이제 기침의 이제 원인에 따른 구분과 이제 치료 방법을 다르게 하고 있는데요. 보통 일반적으로 이제 우리 시민들은 이제 계절적으로 이제 감기 걸리면 그게 기침인가 보다 그렇게 얘기했지만 한의학에는 그거보다도 어떤 질병, 몸의 상태에 따라서 또 오는 경우가 있습니다. 질병으로는 뭐 결핵 같은 때도 기침하지 않습니까? 그리고 여러 다양한 원인에 따른 기침이 있는데요. 보통 10여 가지로 이렇게 나눠서 치료를 하게 됩니다. 네. 10여 가지라면은 저도 살짝 공부를 했습니다마는 풍소라는 게 있더라고요. 그 풍소는 어떠한 증상을 의미하는지요? 우리가 이제 기침하는데 이제 기침하는 사람들을 가만히 이렇게 들어보고 얘기를 듣고 물어보면은 다양한 자기 기침하는 거 표현을 합니다. 근데 풍소라는 것은 이제 바람이 원인이 돼서 나는 기침인데요. 우리가 이제 기침할 때 이제 그런 얘기를 하죠. 목이 간질간질하고 말을 마치기 전에 기침한다. 그리고 바람을 싫어하고 땀을 흘리면서 이렇게 기침을 한다. 그런 얘기를 많이 합니다. 그리고 목이 마르고 바짝 마른다 그러죠. 그리고 간질간질하고 또 코가 이렇게 막히고 음성이 무겁다고 이렇게 그런 얘기를 합니다. 이런 것은 우리가 바람이 원인이 돼서 나는 기침을 이제 풍소라고 이렇게 얘기를 하죠. 그러면 이번에는 한소 증상은 어떤 증상인가요? 예, 한소는 찬 기운이 원인이 돼서 기침을 하는 것을 이제 이렇게 말하는데요. 우리가 이제 기침할 때마다 이제 가슴이 이제 심장 부위가 뻐근하다 그런 분들이 계시고요. 그리고 목소리가 이제 쉰다 그런 얘기를 많이 했죠. 근데 이런 분들은 보면 찬 기운을 아주 싫어합니다. 찬 기운을 이렇게 대게 오면 기침이 더 심해지죠. 그리고 땀은 흘리지 않습니다. 그리고 또 이제 이런 분들 중에 보면 우리가 한소가 이제 틀림이 없는데 기침을 하면서 또 구역을 한다고 그래요, 구역이요. 그거 맑은 침을 뱉는 경우가 있습니다. 근데 네. 이런 분들은 일반 감기약을 먹어도 안 난다고 해서 오는데 우리 한의학에서는 폐와 비위 기능이 이제 찬 기운에 이제 상해서 이렇게 기침이 난다 이렇게 돼 있습니다. 그래서 이제 폐와 그 비위를 튼튼하게 뜨뜻하게 해주는 약을 쓰게 되죠. 그리고 또 기침하다 보면 진짜 토하지는 않고 웩웩 하는 사람들 있죠. 그러면 네. 옆에 사람들이 이제 이렇게 좀 이상하게 이렇게 느끼는데 그게 이제 다 한기로 인해서 온 우리 기침이다 이렇게 보면 됩니다. 네. 그러면은 박사님 열수라는 거는 뜨거운 열기가 원인이 돼 가지고 그런 증상이 그렇죠. 나타나는 건가요? 그러면 열서는 어떤 증상을 말하는지요? 요즘 여름 더웠을 때 보면 여름에도 기침 난다는 사람들이 있습니다. 네. 감기는 아닌데 자꾸 기침이 나는데 왜 그러냐 그렇게 물어보는 분들이 계신데요. 이런 분들은 보면 이런 얘기를 많이 하죠. 기침을 하면서 입이 마른다 그럽니다. 그리고 목이 쫙 말라서 쫙 낀다 그래요. 그리고 누런 거품을 뱉으면서 이제 이렇게 기침을 하는데 이거는 폐에 열이 많아서 이제 오는 기침이기 때문에 그 열을 제거해야 됩니다. 네. 그러면은 이 기침의 종류를 한방에서는 10 가지로 나누어서 치료를 하신다고 하셨는데 예. 이번에는 습소는 무슨 증상을 의미하는지요? 또 장마철에 이제 이렇게 기침이 나는 사람이 있어요. 장마철에. 네네. 그러니까 희한하죠. 바람도 안 쐬고 이렇게 감기도 안 걸리는데 왜
습한데 기침이 나느냐 그랬는데 특히 여름에 이제 장마로 인해서 습한 것을 이제 원인이 돼서 기침하는 걸 우리가 습소라 그러는데 이런 분들은 기침을 하면서 꼭 요 얘기를 합니다. 몸이 천근같이 무겁고 팔다리가 이제 쑤시고 아프다는 얘기를 꼭 강조를 하죠. 그래서 요 장마철에도 기침할 때 이런 증상이 있으면 우리 한의학에서는 습소라고 합니다. 네, 그렇군요. 그러면은 울소라는 게 또 있는데 이거는 또 뭐 어떻게 우라가 치밀어 가지고 생기는 그 얘기 기침인가요? 잘하셨습니다. 네. 그 우라가 치민다 그러잖아요. 이게 네네. 화가 울체돼서 오는 기침입니다. 아 네. 그래서 화소가 이게 이제 심한 경우도 이렇게 똑같은데요. 기침하면서 이제 가래가 작다고 그래요. 가래가 작으면서 기침이 난다고 그러는데, 근데 이런 분들은 대개 보면 우리 그 신수고갈이라 해서 신장에서 이제 이렇게 폐를 촉촉하게 해주는 그런 기능이 떨어져 가지고 우리가 이제 이렇게 그 기침이 나게 되는 것이죠. 네. 이번에는 한방에서 나누는 10 가지 종류 중에서 인제 7 번째가 될 것 같습니다. 노소라는 증상도 있다면서요? 그렇죠. 우리가 이제 기침은 나는데 감기도 아닌데 기침 약을 드시는 분들이 있어요. 근데 그런 분들은 함부로 약을 드시면 안 되는데 우리가 이제 과로로 이렇게 인해서 몸이 이제 허약해졌다 그러죠. 아주 허약해서 나는 기침인데 폐결핵 같은 거 있죠. 그 네네. 몸이 이렇게 바짝 마르면서 우리 한의학에서 이제 음호화동이라 그러는데요. 이런 분들이 이런 같은 기침을 하면서도 이런 얘기를 합니다. 오후 되면 열이 올랐다 내렸다 그리고 추웠다 더웠다 그런 얘기 한다 합니다. 그리고 아침에 자고 일어나면 이불이 그냥 옷이 다 젖을 정도로 땀을 흘리고요. 그다음에 또 성욕이 굉장히 항진이 되고 부부 생활화도 조루증이 오고요. 음. 그다음에 이제 몸이 자꾸 마른다고 그래요. 몸이 이제 체중이 이유도 없이 자꾸 빠진다 그러고 그리고 또 기침을 하니까 또 기침을 꼭 황혼 무렵 저녁 때쯤 되면 기침이 심합니다. 네. 그래서 심해서 이제 기침약 먹으라면 괜찮다고 그러면 낮에는 또 오전에는 괜찮아요. 이게 심해지면 이제 각혈을 하게 되는데 이게 몸이 이제 쇠약해가지고 이제 결핵이라든가 또 여러 원인에 인해서 오기 때문에 한의학에서는 이거를 노소라고 이렇게 지칭하죠. 네. 자 이번에는 식적소라는 거에 대해서 알아볼 텐데 식자가 들어가니까 '음식하고 관련이 있는 그런 증상이 아닐까.'라는 생각이 드는데 어떻습니까? 이제 이게 아주 드문 기침 증상인데요. 네네. 우리가 이런 얘기를 해요. 기침할 때마다 속이 트름이 나온다 그래. 끄덕하고 트름이 나온다고요. 네. 그래서 요건 대개 음식이 소화가 안 돼서 이제 위에 담이 생겨가지고 횡격막으로 끌어올라 가지고 폐를 자극을 해서 나는 기침이다 이렇게 보면 되죠. 그래서 이제 어떤 소화도 잘 시키겠고 하고 또 담도 이렇게 삭히게 해주는 약을 쓰면 괜찮습니다. 네. 그렇군요. 자 이번에는 기소라는 게 있어요. 기소라는 증상은 어떤 것을 말하는지요? 그러니까 이제 기소라는 것은 우리가 이제 여성분들은 이제 많이 경험한 분들이 계실 거예요. 신경을 많이 썼더니 음. 기가 울체되고 몸이 찌뿌둥하고 짜증이 나면서 목에 무슨 가래 같은 게 있는데 기침을 해도 기침은 나오는데 뱉어지도 안 뱉어지고 삼키도 안 넘어가고 그래서 이제 우리 한의학에서는 매기라고 그러거든요. 매화 네네. 열매 같은 것이 목에 걸려 있다 그러는데 이런 것은 대개 이제 우리가 신경을 많이 쓰는 분, 스트레스를 많이 받는 분한테 이런 것이 오기 때문에 우리 기를 해소되게 풀어주게 해주는 이런 약과 담을 삭혀주게 해주는 약을 쓰게 되면은 우리가 목에 이렇게 목가시 같은 게 달라붙은 것이 같이 없어지면서 기침도 없어지게 되죠. 네. 자 이번에는 기침할 때 가래가 많은데 가래를 뱉고 나면은 기침이 안 나는데 이런 기침을 한방에서 무엇이라고 하는지요? 그래서 이제 우리 환자들 보면 이제 이런 얘기를 많이 합니다. 기침을 해도 쿨룩쿨룩 한다 그래요. 본인들이 그래요. 아주 기침 소리가 그냥 굉장히 크면서 쿨룩쿨룩 거리는데 이 가래를 쿡 뱉고 나면 또 기침이 한동안은 괜찮아요. 그런 얘기를 많이 하죠. 그래서 우리 한의학에서는 이제 담소라고 그래가지고 담이 원인이 돼서
나는 기침인데요. 그 습담이라는 것이 이제 횡격막 같은 데 있다가 이제 올라와 가지고 목에 이제 걸리면 이제 기침을 하게 되는 거죠. 그래서 이거는 되게 담을 삭히는 약, 습담을 삭히는 약을 치료하면 아주 잘 치료됩니다. 네. 이번에 질문하는 건 요즘에 제가 그렇습니다. 가래는 없는데 마른 기침을 자꾸 하게 돼요. 근데 예. 왜 그런지요? 우리가 이제 건소라 그러는데 그 네네. 경상도 저 사투리는 깐소 이런 얘기도 많이 옛날 음. 분들이 얘기하시는데 네네네. 기침을 하면 이제 가래가 있거나 뭐 목이 근질근질하거나 뭐 이렇게 음. 여러 호소하는 게 있는데 이런 분들은 그냥 기침하는데 툭툭 올라오는데 그냥 마른 기침을 하기 때문에 상당히 힘들어합니다. 그래서 네. 우리 한의학에서는 이제 진액이 몸에 진액이 부족해서 이렇게 마른 기침이 나온다 그랬는데 그 음. 진액을 보충하고 그 속에 화 올라오는 걸 꺼주는 약을 쓰면 그냥 마른 기침이 그냥 저절로 없어집니다. 네. 그렇군요. 그리고 또 기침할 때마다 가래를 뱉으면은 피가 묻어 나온다는 이건 굉장히 좀 심각한 거 아닌가요? 가끔 이런 분들이 네네. 계신데요. 그 기침할 때 이제 이렇게 가래가 나오면서 꼭 비린내가 난다 그래요. 비린내. 네네네. 가래 피가 묻어서 나오기 때문에 비린내가 난다 그러는데 이런 분들은 또 야, 이거 결핵아니야? 또 뭐 큰 암 아니야? 뭐 걱정을 하시는데 우리 한의학에서는 네네. 혈소라 그래 가지고 몸에 그 어혈이 있어서 그러기 때문에 그 어혈 치료해 주는 약과 같이 병행 치료하면 잘 치료됩니다. 아이고 다행입니다. 그리고 이번에는 이제 술을 마시고 나면 그다음 날 기침이 많이 나는데 요럴 땐 또 왜 그럴까요?"라는 질문이 있습니다. 아, 예. 우리 술 좋아하시는 분들이 이렇게 가끔 호소하면서 얘기합니다. 아, 나 술 많이 마시고 나면 다음날 기침이 많이 나는데 이거 왜 그래요? 큰 병 있는 거 아니에요? 그러는데 우리 한의학에서 이제 수별로 인해서 나는 기침이라고 그럽니다. 이게 술이 독하고 열 나는 거기 때문에 그 몸의 속에 습열, 찜통이 된다는 얘기죠. 그걸로 인해서 네네네. 기침이 나는데 우리 한의학에서는 주소라 그래서 술로 원인이 돼서 나는 기침이다 이렇게 돼 있습니다. 그럼 이건 술을 안 마시면은 안 나는 거네요. 아, 그렇죠. 우선 네. 술부터 끊어야죠. 술 네. 끊고 나서 그래도 안 나면 이제 치료를 해야죠. 네. 그리고 또 이런 질문도 있습니다. 기침은 오래 하면서 기침할 때마다 가래는 적게 나오고 얼굴이 벌겋게 되는 때가 있습니다. "이건 왜 그럴까요?" 라는 질문이 예, 있어요. 우리가 이제 건소 그런 거와 비슷한데 꼭 이런 얘기를 합니다. 기침을 하는데 가래는 별로 안 나오는데 나오도 조금 나는데 얼굴이 빨갛게 할 동안 기침을 합니다. 그냥 음. 이렇게 얼굴이 상기된다 그러죠. 그래서 우리 한의학에서 이제 화소라고 그래요. 이것은 대개 속에 이제 화가 있어서 그러거든요. 그러니까 속이 화 있으니까 건조하죠. 근데 이런 분들이 꼭 호소하는 게 있습니다. 아, 갈증이 이렇게 나면서 기침이 나는데 이게 왜 그러냐고 얼굴이 빨개진다 그랬는데 이런 건 속에 그 화가 있어서 그렇습니다. 네 그렇군요. 우리가 보통 인제 기침을 할 때요. 요런 경우가 있습니다. 낮에는 괜찮은데 밤이 되면은 기침을 더 심하게 되는 그런 경우가 있어요. 이건 또 왜 그렇죠. 그렇고 치료 방법은 있는지요? 이게 우리가 야소라고 그래요. 밤만 되면 기침 난다 그런 분들이 있습니다. 근데 대개 이제 어른들보다 어린이들이 이렇게 많이 있어서 애들이 깊은 잠을 못 잔다 이렇게 얘기를 하는데 밤에 기침을 하는데 또 어떤 사람들은 그냥 이렇게 그 심하게 해서 잠을 못 잘 정도로 이렇게 심하게 하는 경우가 있고요. 또 이것이 오랫동안 이거 뭐 한 달 넘게 그냥 계속 밤만 되면 기침합니다. 이렇게 호소하는 분들이 계십니다. 그래서 우리가 이제 밤마다 기침한다는 것 때문에 이제 야소라고 그러는데 대부분 이제 그 오랫동안 이렇게 그 밤마다 기침하는 사람들은 음호, 쉽게 말하면 우리 몸에 호르몬이나 피가 부족해서 나는 것이고요. 그리고 이제 그냥 체력이 이제 강한 사람이 일시적 감기 초기에 낮은 괜찮은데 밤에 이제 기침 나서 잠을 잘 수 없다. 이런 것은 이제 한습 차가운 습기가 원인이 돼서 그 기침이 나는 거죠. 근데 이제 그 야소 밤에 기침 나는 분들이 이제 오랫동안 이제 밤에만 기침하는 분들이 꼭 얘기를 하는 말이 있습니다. 속에서 기침이 이렇게 올라온다 그럽니다. 음. 속에서 꼭 올라온다는 얘기를 많이 합니다. 그래서 우리 한의학에서는 이제
호르몬이나 피 이런 것이 부족하면 그 화가 이렇게 떠가지고 그게 원인이 돼서 기침이 나기 때문에 피 호르몬을 많이 생기는 약을 써주게 되면은 그 화가 꺼져가지고 기침도 안 나게 되죠. 네. 그리고 이제 가을 되면은 아마 더 심해질 텐데 감기가 인제 한번 유행을 하잖아요. 그러면 예. 인제 이때 감기 걸리면은 한 번 기침을 하면은 이게 동네 사람들이 다 따라서 기침을 하게 되는데 요럴 땐 정말 민폐잖아요. 예. 그래서 요럴 우리가 때 이제 네네. 그 흔히 쉽게 말하면 이제 유행성 감기라고 그러죠. 네네네. 유행성 감기요. 한 동네 그냥 온 동네 감기 다 기침한다 그러는데 한의학에서 이제 천행소라고 그래요. 천행소. 음. 그러니까 유행성 감기나 천행소나 똑같은 얘기인데 우리 요때 이제 제일 잘 듣는 약이 삼소음이라는 약재입니다. 우리 이제 음. 한방에 이렇게 보면 약국이라든가 이런 데 보면 삼소음이라는 약재들 많이 이렇게 상품화돼서 파는데요. 그래서 그 유행성 감기 초기에는 이런 삼소음이라는 약재가 잘 됐기 때문에 그걸 쓰시고 그래도 계속 좀 심해지면 다른 그 전문 한의사한테 이렇게 치료받으시면 잘 치료됩니다. 네. 그렇군요. 자 그러면 끝으로 기침 감기를 예방하려면 요게 굉장히 중요할 것 같습니다, 예방이. 예방법에 대해서 알려주신다면. 그래서 원인이 많으니까 원인에 따른 치료 방법이 있기 때문에 그 예방법도 원인에 따른 예방을 해야겠죠. 그렇지만 음. 우리가 제일 많은 게 이제 그 환절기 때 이제 감기로 인한 그 기침이거든요. 근데 대개 이제 호흡기가 약한 사람들이 여름에 이제 땀을 많이 흘리거나 또 이제 빙과류라든가 또 참외라든가 수박이라든가 배라든가 이런 찬 음료라든가 이런 찬 과일을 많이 먹으면 호흡기가 아주 약해집니다. 그리고 음. 또 지나치는 운동이나 과로 이런 걸로 인해서 체력이 많이 소모된 상태에서 환절기 때 바깥에 찬바람이라든가 또 한기가 들어오게 되면 그걸로 인해서 이제 우리가 결국은 기침도 하게 되는데요. 그래서 이런 사람들은 그 환절기 오기 전에 미리 이제 체력을 보충하는 이런 그 호흡기 튼튼하게 해주는 약을 쓴다든가 또 아니면 평소에 이제 몸을 따뜻하게 해줄 수 있는 식생활을 이렇게 바꿔야 됩니다. 쉽게 말하면 이제 뭐 삼계탕이라든가 또 이렇게 추어탕이라든가 내장탕, 이 뱃속을 뜨뜻하게 해주는 이런 음식을 이렇게 먹게 되면 바깥에 바람 한기 들어오는 것을 피부에서 막아주기 때문에 감기도 예방이 되고 그 감기로 인해서 이제 기침 오는 것도 그 예방이 되게 되죠. 네. 네. 오늘도 박사님 너무나 좋은 말씀 감사합니다. 자 오늘은 어 한방에서는 양방과 다르게 어떻게 기침 종류를 나누고 치료하는지에 대해서 알아봤습니다. 부천대웅 한의원의 원장이신 이은기 박사님과 얘기 나눠 봤습니다. 박사님 감사합니다. 예, 고맙습니다. 네 감사합니다. 네.